台语罗马字白话字基础班第10课本调音用声调练习。练习的时有声不一定有台湾字。本调音第5声练习。第5声的记号是地过犁啊、伊、有、会、学、爱、后、也、有、药、为、活、为、摇、歪、暗、红、银、银、银、文、王、盐、盐、羊、羊、王、丸、的音有麻、查、查、麻、拿、牙、牙、下、拔、爬、沙、查、夹、卡、拉、打、塔、移的音有微、直、市、年、年、鱼、鱼、皮、皮、时、日、期、期、离、离、提、的音有眉、坐、切、眉、呢、硬、硬、下、白、皮、蛇、热、价、客、犁、地、提、有的音有无、足、厝、牛、虎、仆、鼠、如、牛、苦、如、独、图、鹅的音有无、泽、车、毛、哪、五、五、河、薄、婆、蛇、热、格、可、乐、得、特、的音有无、左、错、毛、挪、五、五、河、薄、婆、数、弱、高、可、路、多、土、哀的音有埋、在、财、埋、来、挨、挨、海、白、排、塞、在、改、开、来、带、台、后的音有毛、走、草、毛、挠、咬、咬、好、薄、刨、扫、绕、搞、考、老、倒、头、牙的音有灭、食、车、
名、领、赢、牙、遐、壁、撇、写、掠、夹、徛、掠、定、听。游，游的音有牛、游、标、飘、收、柔、求、求、流、丢、抽。摇，摇的音有苗、石、树、牛、叶、标、飘、烧、流、丢、抽。围，围的音有水、喙、梅、卵、圆、回、随、归、开、雷、对、推。活，活的音有磨、蛇、带、麻、烂、外、滑、刷、热、刮、看、热、大、拖。话，话的音有袂、做、找、梅、软、圆、月、回、陪、陪、随、瑞、过、开、雷、对、推。摇的音有苗、条、桥、苗、鸟、摇、摇、晓、表、瓢、小、绕、桥、桥、聊、调、条。歪，歪的音有歪、拽、揣、埋、暖、歪、歪、怀、怀、怀、甩、拽、拐、快、来、大、台。黄的音有黄、庄、床、门、卵、远、饭、盆、酸、光、扛、长、长。盐，盐的音有绵、尖、浅、盐、咸、扁、偏、咸、盐、咸、咸、黏、甜、甜。盐，盐的音有绵、尖、浅、圆、咸、扁、偏、咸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 、黏、甜、甜。羊，羊的音有绵、强、强、硬、响、扁、偏、响、扬、强、强、凉、凉、甜。用，用的音有명종、穷、用、向、병、평、上、用、强、强、
龙、中、虫、王、丸，丸的音有丸、全、传、元、环、盘、盘、旋、圆、圆、权、乱、团、团。写台文讲台语，请继续拍拼，努力。